香港最多人讚好嘅茶餐廳。香港茶餐廳多到數唔晒，但要數最多人例嘅以下幾間絕對係人氣王，無論係地道港式風味定係隱世美食，總有一間啱你心水。一、澳洲牛奶公司，地點佐敦白加士街47至49號地下。招牌菜炒蛋、多士燉奶蛋白燉鮮奶，特色出名快靚正炒蛋，滑到好似絲綢咁多士，脆卜卜燉，奶香濃到不得了，係港式茶餐廳嘅經典代表。二、蘭芳園，地點中環結志街2號地下。招牌菜絲襪奶茶、豬扒包蔥油雞扒柳丁，特色絲襪奶茶嘅始祖茶香濃郁，口感順滑，飲過反唔到轉頭，係香港奶茶界嘅傳奇。三、華星冰室，地點旺角西洋菜南街107號地下。招牌菜黑松露炒蛋、多士校長、多士奶茶，特色明星都成日幫襯黑松露炒蛋，多士係必試，奶茶亦係水準之作，食完仲想 encore。四、盛香園，地點中環美倫街2號排檔。招牌菜番茄牛肉通粉檸蜜脆脆奶茶，特色露天大排檔風味番茄湯底鮮甜到爆，檸蜜脆脆酸甜，開胃係中環打工仔嘅飯堂。五、金華冰廳，地點太子拔街47號地下。招牌菜菠蘿油蛋撻奶茶，特色菠蘿油外脆內軟蛋撻，酥皮鬆化，奶茶香濃，係傳統冰廳嘅代表，食過都話正。六、新香園堅記，地點深水埗桂林街38號地下。招牌菜蛋油治南乳豬手麵奶茶，特色蛋油治係招牌，眼香濃郁牛肉嫩滑南乳豬手麵亦係人氣之選，深水埗街坊至愛。七、長興咖啡室，地點跑馬地奕蔭街9號地下。招牌菜奶茶菠蘿油蛋撻，特色跑馬地老字號，奶茶香滑，菠蘿油同蛋撻都係水準之作，食完仲想再嚟。八、星座冰室，地點尖沙咀金巴利道16號地下。招牌菜番茄牛肉麵奶茶，特色番茄湯底濃郁，牛肉嫩滑，係尖沙咀區嘅隱世美食，食過都話抵。九、瑞記咖啡，地點上環皇后大道中345號上環市政大廈2樓熟食中心。招牌菜樽仔奶茶西多士蛋牛包，特色樽仔奶茶係招牌，茶味濃郁，西多士外脆內軟蛋牛包亦係人氣之選，食完仲想打包。十、炳記茶檔，地點大坑絲拔街5號側。招牌菜奶茶豬扒麵多士，特色大坑嘅隱世茶檔奶茶香濃，豬扒麵同多士都係水準之作，係街坊嘅秘密基地。溫馨提示：以上茶餐廳人氣爆棚，建議避開繁忙時間，否則排到你懷疑人生。部分茶餐廳只收現金，記得帶夠錢，唔好去到先發現冇得碌卡。香港茶餐廳文化獨特，記得體驗地道嘅搭台文化，同陌生人一齊食飯都係一種樂趣。希望呢個 list 幫到你揾到心水茶餐廳，享受地道港式美食，食完記得話我知邊間最正。